หลังจากที่ข้อยได้ไปเฮ็ดนมมาแล้วแม่นบ่ ตอนนี้นมข้อยอักเสบข้างหนึ่ง มีน้ำเหลืองออกมา ที่มันอักเสบย้อนหยังฮู้บ่ อีอันผู้ซ่อยหมอน่ะ นมข้อยหัวแต่เฮ็ดได้ 7 มื้อ มันก็เลยบอกว่าต้องนวด สรุปแผลอันนมข้อยปิข้างหนึ่ง มันบอกอันตอนที่ไปตัดไหม มันนวดให้ข้อยแล้ว มันบอกข้อยว่าแผลข้อยน่ะบ่มีอิหยัง บ่มีปัญหาอิหยัง แผลงามหลายว่าซั่น พอกลับไปฮอดห้อง น้ำเหลืองไหลออกมา พอตอนนี้ พอน้ำเหลืองไหลออกมาแล้วแม่นบ่ ประมาณ อันนี้ข้อยจำบ่ได้นะ ประมาณหลายมื้อเติบน่ะ ข้อยก็เลยทนบ่ได้ เพราะว่าน้ำเหลืองมันไหลออกมาบ่หยุดน่ะ ข้อยไปเฮ็ดงานอยู่บ้านน่ะ ข้อยไปนั่งกับลูกค้า น้ำเหลืองก็ไหลออกมาจนเป็นกลิ่นเหม็นน้ำเหลืองน่ะ ข้อยก็แบบ ยามนั้นก็รู้สึกเจ็บปวด เจ็บเต้านม ตอนนี้ข้อยน่ะก็เลยบ่ไหว ข้อยก็เลยไปหาหมอ สรุปหมอมันก็เลยบอกว่าต้องถอดออกข้างหนึ่ง ตอนนี้ข้อยก็เลยบอกหมอว่า เอ้า คุณหมอ ถ้าถอดออกข้างหนึ่งเนี่ย ถ้าอันถอดออกแล้วใส่ใหม่เนี่ย นมข้อยสิบ่เบี้ยวติ หมอมันก็บอกว่านมบ่เบี้ยว ตอนนี้มันอันเฮ็ดเทื่อแรกน่ะ มันก็ถอดเข้า แล้วมันก็เอาไปล้าง แล้วมันก็เอาใส่ แล้วตอนนี้ก็ยังบ่เซา ก็ยังอักเสบคือเก่า ตอนนี้ก็เลยแบบแก้อีกเที่ยวที่สอง ถอดออก แล้วก็ล้าง แล้วก็เอาใส่อีกคือเก่า ก็อักเสบอีกคือเก่า ตอนนี้เที่ยวที่สาม มันก็เลยถอดออกไปเลยข้างหนึ่ง สรุปข้อยน่ะก็เลยมีนมแค่ข้างเดียวน่ะ คิดเบิ่งเอา ถ้าแม่นหมู่เจ้า หมู่เจ้าสิกล้าไปเฮ็ดงานบาร์ที่แบบมีนมอยู่ข้างเดียวบ่ สรุปหมอน่ะ มันก็ถอดนมข้อยออก เพราะว่ามันถอดออกถอดเข้าสองเทื่อแล้ว ถอดอันซิลิโคนมาล้างน่ะสองเทื่อแล้ว นมข้อยก็บ่เซาอักเสบ เทื่อที่สามน่ะ มันก็เลยถอดออก มันก็เลยบอกว่าพักไว้ก่อน มันบอกให้ข้อยพักประมาณเดือนหรือ 2 เดือนนี่ล่ะ ข้อยจำบ่ได้ มันก็ถอดพักไป ตอนนี้ข้อยก็มีนมข้างเดียวน่ะ ไปเฮ็ดงานอยู่บาร์ ถ้าหมู่เจ้าอยากรู้ว่าเหตุการณ์มันสิเกิดหยังขึ้น เดี๋ยวข้อยมาเว้าให้ฟังใหม่ เวลามันหมดแล้ว ถ้าแม่นผู้ใดมักก็กดติดตามข้อยไว้เด้อ